ต่ำๆ เลยจ้ะ เห็นแต่ดากมันจ้ะพี่น้อง เป็นแมงจีนูนมูนเนาะ สิต่ำๆ จ้ะพี่น้องตัวนี้ เป็นตัวดากตัวๆ จ้ะ โอ้ย คุณต้องเทิงเบานะ ถือไฟแล้วหาลายสิบินเนาะ จ้ะ สวัสดีจ้า สวัสดีในช่วงกลางคืนจ้ะ กลับมาพบพ้อกันกับสาวก้อยกับบ่าวนัดคือเก่าจ้ะ สวัสดีครับ สวัสดีพ่อแม่พี่น้องและเอฟซีเก่าเอฟซีใหม่ ผู้เข้ามาชมทั่วโลกนะครับ กลับมาพบพ้อกันในช่วงแลงเนาะ สาวก้อย ยามมื้อคืนครับ จ้ะ ก็สิพาพ่อแม่พี่น้องมาหาไต่แมงจีนูนคือเก่าครับ มื้อนี้เป็นแมงจีนูนมูนกินดอกม่วงเนาะ จ้ะ ก็มาหาไต่แถวป่าม่วงสาวก้อยคือเก่าครับ เป็นรอบที่สองครับ ก็มาลุ้นมาชมกันครับ มื้อนี้ว่าสิได้สิหมานกันบ่เนาะ ไปครับ ไปจ้ะพี่น้อง ไปลุ้นไปชมนำกันจ้า จีนูนมูนจ้ะ ตัวหนึ่งบ่าวนัด ต้นเดียวจ้ะพี่น้อง อ้าว ถือไฟบินตกจ้ะตัวนี้ ต่ำๆ เลยจ้ะ เห็นแต่ดากมันจ้ะพี่น้อง เป็นแมงจีนูนมูนเนาะ มันจ้ะพี่น้อง สองตัวเนาะ ตัวหนึ่งสักหน่อย พุ้นจ้ะพี่น้องตัวหนึ่ง ถือไฟนี่ไต่หาลายตกจ้ะพี่น้อง ต่ำๆ จ้ะพี่น้องตัวนี้ นั่น เอา ปึ๊บ ปึ๊บ เอา ตัวติดก็ติดแฮงเนาะ บางตัวนี่ไฟถืกนี่ ลงแล้วจ้ะพี่น้อง ตัวหนึ่งซะก่อน ลงมาแล้วนะ ตกซ้ำ โอ้ย คุณต้องเทิงเบานะ ถืกไฟแล้วหาลายสิบินเนาะ จ้ะ ตายแล้ว เอาตัวนี้เป็นอีกพันธุ์หนึ่งตัวนี้เนาะ นี่ปีกเพิ่นสีเหลืองๆ ครับ ที่ตัวน้อยกว่าจ้ะพี่น้อง พี่บ่าวนัด เอาพันธุ์น้อยเนาะ ใช่แล้ว คุณตัวนึง ตก ตก น่ะ อยู่ล่างพุ้น จีนูนแดงกินนำต้นลำดวนจ้ะพี่น้อง จีนูนแดง จีนูนคังเนาะ จ้ะ จี จีโนนแดงน้อย หรือว่าจีโนนคังจ้ะ สามตัว สามตัว มันไปสูงๆ พุ้นจ้ะ วางนี่นี่ นั่นน่ะ โอ้ย คือเหนียวแท้ เนาะ มันลงนี่ นี่บ่าวนัดนี่ นี่ นี่ นั่นละ เดี๋ยวตัวดากตัวจ้ะ สองตัวครับ ได้บ่นะ สองตัว บ้านลง สามบ่ ตัวหนึ่งคือจริงๆ ตกบ่ เอ้า ฮะ ตกสามตัวนั้น ตกก็ตกเข้าป่า บ่เห็นเนาะ สองตัว เอ้า ตกเบิดแล้วเด้นั่น ลงใส่ละบัดนี้ ลงป่า เห็นอยู่บ่บ่าวนัด เห็นตัวหนึ่งเนาะ ใช่ละ เห็นเด้ นั่นเห็นอยู่ว่ามันตายอยู่นั่นแหม ใช่ พูนบางนั่นน่ะ น่ะ โอ้ย นั่น ว่าแต่อยู่หยอดตัวนี้ติ ตกซ้ำ กะต่ำกะต่ำต่ำจ้ะพี่น้อง พุ้นอยู่เทิงพุ้น ใช่ละ นั่น เอ้า เห็นบ่ เห็นบ่ นั่นละ บางหันคือจังเห็นจังหวะ แม่นอยู่ แม่น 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 ยามลงอยู่ ตาเหลือมเมาๆ อยู่จ้ะพี่น้อง เอ้า เหนียวซ้ำเนาะ ตกกะจ้ะ นี่ตัวเหนียวกะเหนียวแฮงจ้ะ เหนียวแฮง จับปลาสะบาวนะ พี้ตัวหนึ่งวันนี้ โอ้ย ขึ้นเหนียวแท้ ลง ต่ำๆ ครับตัวนี้ ต่ำแฮงเนาะ หาลายสิลงครับ ตัวถือไฟนี่หาลายลงเนาะ คือเป็นตาลงแท้เนาะ ก้มงาซะเลยจ้ะพี่น้อง สองตัวจ้ะ อุ้ย สามพุ้นตัวนี้ อีกตัวหนึ่งครับ สามตัวครับ สามตัวเนาะอยู่นี่ สี่มัน ตกลงดุม ตกลงดุมอีกตัวหนึ่งเป็นสี่ตัวจ้ะพี่น้อง หม่องเดียวนี่ สองตัวครับตัวนี้ โดน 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 น่ะ โดนอีเดียว โดนอี เดียว อุ๊ย เอาลายสิลงเนาะ เพิ่นอวยดากนี่ต้องฟ้าวจ้ะ สองโตครับ เอ้า ตกแล้ว เอ้า ตกจ้ะ อยู่ไหนนะ พอตัวหนึ่ง สองโตครับนี่ พี่ตัวหนึ่ง สองโตจ้ะพี่น้อง เอ้า ตกตัวหนึ่งบ่ เอาตัวหนึ่ง ตกลงตัวหนึ่ง นี่จ้ะพี่น้อง เครื่องปรุงเนาะ จ้ะ นี่หลายเติบครับ ครับพี่น้องก็มาพบพ้อกันในยามเช้าเนาะ สาวกอย จ้า สิพาพ่อแม่พี่น้องมาหักหน่อไม้ครับ เป็นยาวแล้วเนาะ เดี๋ยวเอาไปแกงใส่แมงจีนูนจ้ะพี่น้อง แกงใส่แมงจีนูนครับ ขึ้นใส่แมงจีนูนเนาะ สาวกอย จ้ะ นี่แหนงเพิ่นเนาะ แหนงจนยาวจ้ะพี่น้อง จะหลอกก่อน แล้วก็สิไปเอากอพุ่นนำเนาะ ไอ้แกงพอดีละจ้ะ เดี๋ยวบ่ได้ หักออกเลย เอาได้อยู่บ่ สับออก เป็นกำลังปงเนาะ มันกำลังปง ปงจะยาวครับ ปงจะหลอบก่อน บ่าวนัดมาถ่ายเบิ่งเนาะ จ้ะ ให้เพิ่นปงใหม่จ้ะพี่น้อง หักออกเลย ปงอยู่เถิง พอดีเข้ากันจ้ะ แกงหน่อไม้ใส่แมงจีนูนเนาะ เบิดแล้วบ่กอนี่ จ่งไว้ก่อนนอนเนาะ จ่งไว้ก่อนก็ได้ ยาวแฮง พี่มาเอาตัวพี่ เอาเลยบ่ สั่น หน่อเพิ่นเนาะ หน่อเพิ่นกำลังสิปงเนาะนั่นเนาะ แต่ว่ายาวสาเด้อจ้ะพี่น้อง แบบนี้ ยาวสาครับ ซ้ำสิใหญ่เนาะ ใช้เวลา โอ้ มันสิเป็นเดือนอยู่บ่เนาะ ซ้ำเพิ่นสิใหญ่ โอ้ยเนาะ กำลังแตกขึ้นจ้ะพี่น้อง อยู่เลยพี่น้อง กำลัง อ่ะ ตัวยาวๆก่อนจ้ะ กอนี่หลายหน่ออยู่เด้เนาะบ่าวนัด หน่อเต่าเพิ่นกำลังขึ้นจ้ะพุ่น เอาก็สะกอนอน เอาเนี่ย เอาส่ำแขนเลยจ้ะ พุ้นเนาะ เพิ่นกำลังสิ กำลังสิปงขึ้นจ้ะพี่น้อง ให้เพิ่นปงยาวกว่านี้ก่อนเนาะ นี่เสียวได้บ่หลายเนาะ ให้เพิ่น จ้ะ ปงยาวๆ นะครับ พุ้นจ้ะ อีกหน่อหนึ่งอยู่ฝั่งทางพุ้น แต่ว่าก็หลายหน่ออยู่เนาะ นี่หน่อหนึ่ง เพิ่นกำลังออกจ้ะ นี่ อันนี้กำลังปง กำลังปงขึ้นมา เนาะ ตอนนี้ยังบ่ได้แต่งครับ บ่าวน้ำมาแต่งได้น้อยหนึ่ง ก็อันนี้บ่ทันได้แต่งปานใดเนาะ แต่ว่าก็มีอันหน่อปงออกแล้วจ้ะ เนาะ จ้ะ ครับ เพิ่นก็สิอยู่ใกล้น้ำนำแน่บ่จักเนาะ พุ้นจ้ะ หน่อหนึ่งฝั่งนะ นี่กำลังแตก ตัวบ่าวนัดตัดออกนี่ครับ แต่งออกก็สิปงอยู่เนาะ เอาละจ้ะพี่น้อง ก็เดินทางมาฮอดช่วงท้ายคลิปแล้วจ้ะ มาเบิ่งผลงานกันกับบ่าวนัดเลยจ้ะมื้อนี้ ครับพี่น้องครับ มาสรุปผลงานครับมื้อนี้ นี่ครับ ผลงานที่ได้เนาะ สาวก้อย จ้ะ เมื่อคืนนี้ไต่แมงจีนูนครับพี่น้อง ก็ได้หลายเติบพี่น้อง สาวก้อย เป็น จ้ะ จีนูนโมน จีนูนแดงน้อยครับ นี่ก็เป็นร้อยอยู่เนาะ จ้ะ ร้อยกว่าอยู่ครับ ร้อยกว่า หลายเติบเลยพี่น้อง บ่แม่นสิ เกือบ 200 อยู่บ่เนาะ ยามเช้าก็ไปหากับหน่อไม้เนาะ สาวก้อย จ้ะ หน่อไม้สองสามกอครับพี่น้อง ก็พอได้แกงอยู่เนาะ ได้แกงอยู่เนาะ เอามาแกงใส่ จ้ะ แมงจีนูนครับ ถือว่าได้ว่าหมานอยู่จ้ะพี่น้องมื้อนี้ เอาละครับพ่อแม่พี่น้อง สำหรับคลิปนี้ก็เป็นคลิปการมาหาอยู่หากินเนาะ สาวก้อย จ้า ยามคืนก็ไต่แมงจีนูนครับพี่น้อง ยามเช้าพาพ่อแม่พี่น้องไปหากับหน่อไม้มาแกงใส่แมงจีนูนครับ หาอยู่หากินแถวไฮ่ก็พอได้อยู่ได้กินอยู่เนาะ สาวก้อย จ้า ถือว่าได้ประมาณอยู่ครับ เอาละครับ สำหรับคลิปนี้ก็เป็นคลิปของวันที่ 26 มีนาคม ปี พ.ศ. 2567 ครับ พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปใดก็อย่าลืมไปกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อสิบ่พลาดคลิปใหม่ๆ จากบ่าวนัดกับสาวก้อยไว้นำครับ สำหรับคลิปนี้ขอตัวลาพ่อแม่พี่น้องเดินทางกลับบ้านครับ ไปลุ้นกันคลิปหน้ามื้อหน้าครับ สวัสดีครับ สวัสดีจ้า สำหรับคลิปนี้ก็ถือว่าหมานอยู่จ้ะพี่น้อง ก็เป็นการหาอยู่หากินอีกรูปแบบหนึ่งจ้ะ ไต่แมงจีนูนก็หมานอยู่จ้ะ ก็มาหักหน่อไม้พอได้ไปแกงใส่แมงจีนูนจ้ะพี่น้อง ก็เอาไว้ถ้าลุ้นกันคลิปหน้ามื้อหน้าพุ้นละจ้า สำหรับคลิปนี้ สวัสดีจ้า